이번 여름은 너무나 덥지 않나요? 에어컨을 구매하려 해도 설치가 늦어 망설이시고 있지 않나요? 오늘은 삼성 무풍 에어컨을 소개해드리려고 해요. 삼성전자 19평 5.7평 비스포크 AI 무풍 클래식 홈멀티형 에어컨은 효율적인 듀얼 시스템으로 넓은 공간까지 시원하게 커버합니다. 무풍 기술로 쾌적한 바람을 제공하며 AI 맞춤 제어로 에너지 절약과 편리함을 동시에 잡았어요. 리모컨 세트 포함으로 손쉬운 조작이 가능하며 방문 설치 서비스까지 지원해 설치 걱정 없이 바로 사용할 수 있습니다. 디자인도 깔끔해 인테리어와 잘 어울립니다. 구매 링크는 설명 및 댓글란에 있으니 참조해주세요.